자, 네, 여러분 안녕하세요. 반갑습니다. 사랑하는 시청자 여러분, 고릴라 유튜브의 고릴라입니다. 네, 오늘 제가 이렇게 찾아뵙게 된 이유는 이제 제가 저번에 아마 이제 모드 적용법을 이제 알려줬을 거예요. 네, 모드 적용법을 이제 알려줬을 건데 이제 오늘 제가 공략할 것은 이제 이제 모드래 서버를 열고 친구랑 이제 멀티를 할 수 있는 정도 쪽으로 이제 이렇게 멀티로 이제 같이 할 수 있게 정확히 뭐 멀티라고 보시면 되고요. 오늘 강좌는 이제 세 가지의 방법이 있습니다. 일단 첫 번째는 일단 이제 뭐 어쨌든 뭐 두 번째 빼고는 전부 다 효율적이고요. 효과가 있습니다. 자, 두 번째 이제 첫 번째부터 설명하고 두 번째 단계로 짚고 넘어갈게요. 자, 일단 첫 번째는 이제 많은 분들이 들어봤을 거예요. 제일 쉬운 거예요. 이제 랜서버라고 랜서버 이제 마인크래프트 이제 안에서 이제 랜서버를 여시면 됩니다. 여시는 방법은 ESC를 누른 뒤에 이제 무슨 랜서버 열기 요거 클릭하시면 되고요. 네, 클릭하시면 이제 서버 포트가 이제 만약 서버 포트가 12345 였으면 이제 그 포트를 이제 친구에게 알려주면 됩니다. 이제 또 그냥 이렇게 막 멀티플레이에 이렇게 입력하는 게 아니라 이제 자기 이제 IP를 알아야 돼요. 컴퓨터 IP. 컴퓨터 IP를 만약에 123.456.789 였다. 그러면 이제 여기다가 점점 두 개 붙이고 방금 12345였죠? 12345 이렇게 입력을 요런 식으로 해줘야 돼요. 요런 식. 하마치로도 되고요. 그 다음 IP로도 됩니다. 네, 이렇게 하면 되고요. 이제 요런 식으로 이제 요런 방식으로 이렇게 입력을 해주시면 되는 겁니다. 아래 다리 지났다. 지금 현재 시각이 오전 3시 4분, 아따가시 4분이거든요. 자, 일단 이제 두 번째 거를 이제 한번 이제 설명해 드릴게요. 왜 비효율적인지 이제 한번 제가 이유를 알려드릴게요. 이제 네트워크 이제 같은 집에 이게 좀 여러분들한테는 좀 쉬울 수 있는데 이제 돈이 없으신 분이나 이제 막 부모님이 허락을 안 해주시는 분들은 이걸 할 수가 없어요. 두 번째 건 할 수가 없어요. 뭐 PC방에서 되긴 한데 이제 PC방도 뭐 부모님이 이제 허락을 해야 갈 수 있잖아요. 그렇기 때문에 이제 이건 좀 비효율적이라고 생각하는데 일단 소개해 드릴게요. 설명. 자, 이제 이것은 이제 네트워크 자신의 와이파이 있죠. 와이파이 네트워크에 한 컴퓨터가 일단 이거 하려면 두 대의 컴퓨터가 있어야 하고요. 같은 네트워크에 연결되어 있어야 합니다. 같은 와이파이에 이렇게 연결이 되어 있어야 하고요. 살짝 그래서 비효율적이에요. 같은 네트워크에 연결이 되어 있으면 이제 아무것도 안 해도 그냥 랜서버만 딱 클릭하고 이제 열면 그냥 포트 안 줘도 그냥 뜹니다. 그냥 이제 포트를 안 줘도 이제 멀티플레이어 들어가면 그 사람 예를 들면 제 닉네임이 이거잖아요. 화이트 체이스. 네. 이거를 이제 이렇게 사용자 지정 이제 멀티플레이 들어가면 이렇게 제목이 이런 식으로 돼 있는 서버가 있을 거예요. 그러면 한 컴퓨터가 서버를 열었으면 이렇게 떠요. 그럼 이제 그 두 번째 컴퓨터가 이제 이쪽에 이렇게 제목이 이렇게 돼 있는
이제 서버에 들어가시면 돼요. 서버에 들어가 주시면 됩니다. 세 번째는 이게 제가 제일 효율적이라 보는데요. 솔직히 저는 랜서버랑 두 개 다 뭐 저는 저는 이거보다 이게 제일 낫다고 보거든요. 왜냐면 이게 이제 버킷으로 여는 거라서 이제 복돌도 허용 가능하고 서버 설정도 가능합니다. 그래서 제가 이걸 더 추천하는 거예요. 추천하는 거고요. 이제 설명해 드릴게요. 자, 이제 여러분들이 이제 버킷을 깔으셨다면요. 이제 버킷을 실행해 주셔야 되잖아요. 이제 버킷 이렇게 있죠. 이제 서버 설정이라는 데가 있거든요. 여기 서버라 적혀있죠. 들어가시면 이렇게 서버가 다 설정 가능합니다. 여기 이제 하마치 IP 줬고요. 이제 실행을 하시면요. 이제 실행하는 법 서버 구성기 키시면 이제 정상적으로 이제 전부 다 들어올 수 있습니다. 근데 이제 도메인이신 분들은 이제 그 도메인을 치시면 애들이 들어올 수 있는데 이제 공유기를 사용하시는 분들은 이제 이건 바로 설명할게요. 네, 세 번째는 일단 없앨게요. 혹시 모를까 이상. 네, 혹시 이건 이상. 네, 이제 필요 없고요. 자, 혹시 모르니까 이제 하마치에 들어가셔야 돼요. 하마치. 예, 하마치. 이제 하마치에 들어가셔서 이제 여기에다가 로그인을 하셔야 돼요. 로그인. 이런 데다가 이제 여기 IP가 있잖아요. 이제 어딨냐? 여기 서버 아까 있죠. 서버에다가 이제 여기에 어딨냐? IP. 서버 IP라고 있거든요. 네, 여기 있죠. 여기다가 이제 요거를 클릭하시면 이제 복사가 됩니다. 복사를 하셔서 이제 여기다가 붙여넣기를 하면 돼요. 이제 복사하는 법은 뭐 누구나 다 할 거예요. 컨트롤 아시죠? 네, 컨트롤 적어줄게요. C 이제 컨트롤 플러스 C로 이제 C로 복사하고 이제 이거는 잠깐만요. 이렇게 C로 복사한 다음에 붙여넣는 거는 컨트롤 V 이제 요렇게 요걸로 이제 복사하고 붙여넣기 하면 되고요. 이제 붙여넣기 하셨으면 이제 이렇게 적어주시고 저장을 눌러주세요. 저는 지금 이미 바꾼 게 없어서 저장이 안 떠요. 서버 구동기를 켜셔서 서버를 구동하신 다음에 이제 그 아까 여기 님들이 설정했던 주소로 이제 들어가 주시면 됩니다. 근데 이제 이거는 여러분들만 들어가지고 애들은 안 들어가져요. 왜냐하면요. 하마치에 전부 하마치 네트워크에 다 가입이 돼 있어야 들어갈 수 있어요. 하마치 네트워크 들어가는 법은 이제 여러분들 방금 그 네트워크 표시가 보였을 거예요. 설명해 드릴게요. 네트워크 표시 있죠? 하나 만들게요, 제가. 네, 하나 만들게요. 자, 네트워크 표시 들어가시면 이제 새 네트워크 만들기가 있습니다. 여기서 여러분들이 이제 네트워크 아이디 막 이렇게 입력하시고요. 여기는 막 뭐 1, 2, 3, 4 막 이런 거 다 입력하시고 이제 만드세요. 그럼 만들어졌어요. 이제 가입하시는 분들은 기존 네트워크 가입에 들어가셔서 여기서 이제 아까 막 무시무시 적었잖아요. 그거를 다 암호까지 입력해 주시고 들어가 주시면 정상적으로 실행이 됩니다. 예. 그럼 이제 된 거예요. 근데 이제 또 안 들어가진다. 그러면 여러분들 윈도우 제어판에 들어가서 방화벽을 보셔야 돼요. 방화벽이 지금 들어가 주시면 여기 방화 설정에서 방화벽 꺼줘야 돼요. 끄셔야 여러분들 그 친구들이나 뭐 동생분들이 들어갈 수 있기 때문에 이제 뭐 여기 이게 끝이에요. 버킷은 나중에 제가 다운법 따로 올리겠습니다. 이게 끝이거든요. 엄청 쉽죠? 그럼 저는 이만 여기서 물러가 보도록 하겠습니다. 참고로 편집은 안 할 거고요. 무편집으로 올릴 겁니다. 네, 그럼 이제 이상 저는 여기서 마치도록 하겠습니다. 그럼 안녕. 호이.